একটা মিনিট, আমি একটা ফোন তুলি। হ্যালো, আমি একটু দূরে। আচ্ছা, আইসি, আইসি। আল্লাহ পাক পরওয়ারদিগারে আলমে বুজুর্গ যেইন এইন তশরিফ আনরা, আর আমিও ওয়াজর মাঝখানো ফোন ধরছি, ইটা একটা ব্যতিক্রম। সবে দোয়া করবা, আমার আম্মা খুব অসুস্থ, অসুস্থ অবস্থায় থইয়া আইছি, এখন ফোন আইছে যে শরীর আরো খারাপ করিলিছে। আল্লাহ রব্বুল আলামিনে বেমার যে শিফা নিয়ামত দি বদলাই দিতো, হকলে একবার তা আমিন কউক্কা। আল্লায় হায়াতরে বাড়াইয়া দিতো, হকলে আমিন কউক্কা। আমি আইবার সময় দেখিয়া থইয়া আইছি, আর দেখছি মোটামুটি ভালা, এখন ফোন আইছে যে শরীর আরো খারাপ করিলিছে। আয় আল্লাহ, যদি হায়াত শেষ অই যায়, আপনে মাবুদে খাতেমা ইমানর উপরে নসিব করিও, হকলে আমিন। আমার মা, ও মা, রোজা মাস প্রতি 10 দিনে এক খতম কোরআন শরীফ, প্রতি 10 দিনে। আল্লাহ পাক পরওয়ারদিগারে আলমে তার ইলম হায়াত থাকলে শিফা নিয়ামত দি জলদি বদলাই দিলাইতো, হকলে কউক্কা আমিন। صلى الله على سيدنا مولانا محمد وعلى آله وأصحابه وسلم. صلى الله على سيدنا مولانا محمد وعلى آله وأصحابه وسلم. والصلاة والسلام على أشرف الأنبياء والمرسلين وعلى آله وأصحابه أجمعين. পরওয়ারদিগারে আলম দয়াল আল্লাহ, আজকের এই মাহফিলরে কবুল ফরমাও। আল্লাহ, এই মাদ্রাসারে কবুল ফরমাও। পড়নেওয়ালা, পড়ানেওয়ালা, সাহায্য করনেওয়ালা অকলরে কবুল ফরমাও। আল্লাহ, আমরার সমস্ত মুর্দেগানরে মাফ করি দাও। আমরার বিমার অকলরে শিফা ফরমাও। ইয়া আল্লাহ, অনেক হসপিটালর বেডো, অনেক মরদে মউতো মুবতলা রে মাওলা। আপনে মাবুদে তারার বায় দয়ার নজরে চাইলাও, মায়ার নজরে চাইলাও। ইয়া আল্লাহ, খুসুসান হালর উপরে তুমি মাবুদে দয়ার নজর ফরমাও, মায়ার নজর ফরমাও। আমরারে আজমাইশ আর পরীক্ষাত ফালাইও না রে মাওলা। আল্লাহ, তুমি মাবুদে রহম আর করমর নজর খান করিলাও। ইয়া আল্লাহ, ই মাদ্রাসার জরুরতরে আপনার গাইবি খাজানার থাকি পুরা করি দাও। ই মাদ্রাসাত পড়নেওয়ালা বাচ্চিন্তরে জবান আর রাবিয়া বসরি বানাই দিও। আল্লাহ, যে সমস্ত ছেলে অকলে পড়িতরা, ইতারে জবান আর হাসন বসরি বানাই দিও। রব্বুল আলামিন, আমরার জান, মাল, ইজ্জত, আবরুর হেফাজত ফরমাও। وسلام على المرسلين والحمد لله رب العالمين. آمين.